ซักผ้าเหียแล้ว มันแดดดีล้ำไปอะ อันนี้นะ เอากะอันสถานีก็เริ่มงงๆ อยู่ ตะลังก็งง แล้วก็เป๋นเสียงซ้อน เฮาก็นะ ตุ๊กกี้ เสียงอาตมาตวย เสียงฝรั่งซิซิเลย โชว์ โอ้ มีเพลงก่อนนะ คลื่นแทรกกั๋นวุ่นวาย วุ่นวาย ตี๋กั๋น เนี่ย ไทยดีละกะ ตะกี้ยายแก้วก็โทรมา บุญก็โทรมา ได้หมดหัวไอ้โล ดีละกำนี้นะ ไอ้พ่อไอ้แม่เนาะ ดีละกะเนาะ อ้อ เสียงวิทยุดังมาละกะ เดี๋ยวขอเปิดฟังสักกำก่อนเนาะ ขอเปิดฟังแหมนิดนึ่ง เดี๋ยวมันอันสับสน หั้น ดีละกะ โซ่มกะ เอาเวลาบ่าย ปกติเข้าบ่าย 3 มาฝากได้เข้ารายก๋าน มาอู้มาจ๋ากั๋น เป๋นเวลาบ่าย ยายังต้อง แต่อย่างนั้นมีวันนึ่ง จะไปเตศน์ตี้วัดนาจาราจ๊ะเนาะ อันต้านเลขาพงษ์กับอันตุ๊ปี้อาจโทรตั๊กมาว่า งานกั๋นเนาะ จะไปเตศน์สองธรรมาสน์ตุ๊ปี้เก๋ วันพูก วัดตุ๊ปี้เก๋ มันก็มีบวชมีเป๊ก ก็จะได้มาโหนนำเดียวนี่ก็งงนะ แกก็ฮับงาน เปิ้นไล่ เปิ้นหื้อว่าวันตี้ 1 เถิงวันตี้ 7 ว่างวันใดอี้โล วันใดก็ว่าง วันตี้ว่างแน่นอนอี้โล ฮู้สึกว่าวันนี้ละอ่อนบ้านแกผูก จะเป๊กวันตี้ 5 เจ้า วันตี้ 5 ผูก ถ้าจะเป๋นหนัก 2 วัน เปิ้นถ้าจะแห่ 2 วัน บ้านเปิ้นนี่ อันฮักษาฮีตฮักษาฮอยในก๋านแห่โลกบ้านใหม่นี่นะ แต่มันดังซัวๆ ดังเจ๊ ดังแอ๊ก ดังซัวๆ นี่ โหดเลยก็อันคอมเปิดไว้เมิน โหด ลมมันจะดัง ไมค์แล้วเน่อ นี่นะ ไม่ได้เหมาะหัวข้อธรรมะตะกี้ มักไว้ มักไว้ว่าจะเข้ารายก๋าน ก็อู้ไปแล้วเป๋นเกิ่งอะ แม่ อีปอเนาะ อู้เกิ่ง อู้เรื่องฝุ่น อู้เรื่องสุขภาพ ตวยช่วงนี้นะ ตังไป เปิ้นก็ประกาศว่าเป๋นตี้สีม่วง ไอ้โลก ตี้สีม่วง สาธุ โยมแม่ยายพัด ชัดแล้วก็ เจ้าพระเจ้า ผูกมาไปเนาะ มันผูกไปปู๊นนี่แม่ วัดจารา วัดนาจารา อี้นะแม่นแล้ว อยากคนใดจะไปเน่อ เนาะ ตังเปิ้นจะฟังน้ำฟังธรรม วันพูก จะไปปะกั๋น ก็เปิ้นประมาณทุ่ม โยมแม่ เปิ้นก็ว่าอั้นเนาะ ก็อันนั้นน่ะ อันได้ยินโทร อัน โอ้ย ว่าอัน อาจารย์ โอ้ วันไหนโยมแม่นะ วันนี้ว่าอัน ว่าอาจารย์นพดลจะมาเฮียนมาจังใด อ๋อ พระอุปัชฌาย์ เออ เปิ้นมีอุปัชฌาย์ เพราะว่าเปิ้นไม่ได้ อ๋อ แล้ววันพูกวันไหนโยมแม่นะ วันนี้ว่าอัน ว่านพดลจะมาเฮียนมาจังใด อ๋อ อุปัชฌาย์ เออ เปิ้นมีอุปัชฌาย์ ก็ว่าบรรยายหมู่หน่อยแม่เนาะ เปิ้นจะมาบรรยาย อ๋อ ละแม่ละ สาธุเน่อโยมแม่ยาย โยมแม่ยายพัดเนาะ สาธุโยมแม่เนาะ เจ้า ปะกั๋นเน่อ แม่ยายพัด เสริมงาม วันพูกจะไปเตศน์วัดนาศาลา เอ็นก่อนนะ ศาลา เนี่ย ฮ้องไปต๋ามฮีตต๋ามฮอยวัดนาศาลา เปิ้นติดปากไปเหียเปิ้น นิสิตเนาะ เจ้าคณะตำบลนะ ตุ๊ปี้อาจ แล้วเปิ้นก็เป๋นนิสิตปี๋ 3 กับปี๋ 4 หมดนะ เปิ้นจัดงานฤดูร้อน บวชฤดูร้อนหลายตี้หลาย แต่เจ๊าอาตมาหาบก็ใส่บาตร ใส่บาตร อ่านพระน้อยพระเณร ตังอำเภอเจียโฮมก็ 40 กว่ารูปแหม แต่เจ๊านะ ก็ใส่บาตร เขียนข่าวจ้ะ เขียนข่าวใส่บาตร แต่เจ๊านะ กำผาธนา เอาลงเฟซคนก็หลายร้อยเหมือนกั๋น สาธุ เจริญพร เจ้าขา ของหนูฟังทั้งขายปุ๋ยขายข้าว อ๋อ โยมแม่เป๋นขายปุ๋ยขายข้าวอีกแล้ว ขายปุ๋ยขายข้าว แล้วก็มีผู้ชายอะไรไม่รู้ เออ นั่นแหละ โยมแม่มันก็ไม่ฟังเมื่อกี้ มันก็เสียงก็ตีกั๋นวุ่นวายเลย นี่เสียง เออ พระอาจารย์เจ้าขา หนูยังหูฟังหมุนเลย อีวันนั้นนี่พระอาจารย์ มีพระอาจารย์เก๋ค่ะ เก๋ค่ะ เออ กับพระอาจารย์เก๋ก็พูดซ้ำอยู่นั่น หน้าเมาะ หน้าหมอม หน้าเมาะ หน้าหมอม อ้าว อะไรเป๋นอะไรไม่รู้เลยนี่นะ รบกวนนะอาจารย์ เออ ไม่เป็นไร โยมแม่ โยมแม่ ไม่ไหวพระอาจารย์ โอ้ มาหลายวัน นั่นล่ะ แจ้งข่าว เมื่อคืน คืนก่อน อาจารย์ ออกเหมือนกั๋นนะ คืนเมื่อวานมั้งโยมแม่ นู่นไม่ได้ เมื่อคืนน่ะ มันไม่มี คืนวันพฤหัสประมาณ 2 ทุ่ม 3 ทุ่ม เห็นไหม อ๋อ แสดงว่าช่วงนี้คลื่นโยมแม่เนาะ ช่างมันเถอะ จ้ะ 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 โทษนะโยม อะไรก็ไม่รู้นะ ไม่มีเสียงพระอาจารย์ อ๋อ สาธุ ตอนนี้ชัดหรือยังโยม ค่ะ พระอาจารย์เจ้าค่ะ จ้ะ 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 เนอะ ก็อย่างนี้แหละ ลมพัดบังอะไรเขา จ้ะ สาธุ จ้ะ โอ้ อันนี้เสียงโยมแม่หนู แม่หนู แม่หนูค่ะ โยมแม่หนู อยู่เจียงใหม่ อ่ะ มีปัญหาช่วงนี้นะ อีพ่ออีแม่นะ หลายคลื่น เฮ้ย มันจนกั๋นนะ ตังเจียงใหม่ก็มีปัญหาเหมือนกั๋น วันนั้นยินพระอาจารย์มหาสมศักดิ์ โอ้ ว่าอันขนาดคลื่นฝายหินจริงๆ นี่ แกร่งตี้สุดเลยนะ เปิ้นดูแลตลอด สาธุ โยมแม่พร อันปุ้นสัตว์ก็กำลังขายปุ๋ยอย่างเปิ้นมาก้า ขายก้า ฮะ เออ แสดงว่ามันหลายคลื่นโยมแม่ เพราะว่าแต่ละลิงก์ก็อาจจะมันเนี่ยคลื่นเนาะ ตังแม่ยายพรนี่ฟังคลื่นหยัง ชัดเจนนี่คลื่นหยังโยมแม่ โยมยาย คลื่นว่า ญาติฝายหินชัดเจนเนาะ ตี้โยมแม่นั่น เออ ก็ถ้าจะหลายคลื่นมัน สาธุโยมแม่เนาะ ดี เสียงข่าวมาเนาะ เรากำลังปรับ ดีแล้วก้ากำนี่ ดีละ ดี ดีละเนาะ สาธุ สาธุ มัน จุ่ง จุ่ง เฮ้ เนาะ อู้เถิงแล้วตักบาตร ตักบาตรอีกบ่อยไหม อาตมาภาพก็จกตังค์ไป 300 พระน้อย 40 ไป ต๋นเก้าก็ใส่เหรียญ 100 ต๋นสองนะก็ 10 บาท มันก็แซว แซว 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 ใส่ เปิ้นทำตรงนี้บ่อยไหม บุญเฮา ถือว่าบุญมันอยู่ตังหน้า เป๋นพระก็ว่ามันต้องทำบุญเหมือนกั๋นหมด แหม ก๋านหื้อตานคือก๋านสละตาน ไปเป๋น เปิ้นฮ้องว่าไปเป๋นน้ำปันนะ ถวายพระเณรตอนอยู่ปริวาส หรือว่าก๋านปฏิบัติธรรม ตังก๋านกรรมการหรือเจ้า หรือว่าปี้เลี้ยง หรือว่าเจ้าของโครงการเปิ้นก็จะรวบรวมเอาปัจจัยไปแป๋งน้ำก๋างคืนไว้ถวายภิกษุสามเณร หื้อได้ฉันเนาะ เพราะหน้านี้มันหน้าฮ้อนใช่ไหม มันกิ๋นหยังแต่กะกัดนะ มันตึงลำกั๋นนะ เนาะ ว่าเปิ้นว่าเฮาเนาะ รอใส่ รอใส่ของมันได้เกี้ยวเนาะ น้ำลูก กิ๋นแต่กะโอ้ ขี้ปุ๋มของเลยดัง อย่างปะซอยแก้ร้อนนะ บุมปั๊ม บุมปั๊ม ทำบุญไปแต่เจ๊า อ๋อ เปิ้นเนาะ 300-400 เปิ้นกะฮะ วันแต่เจ๊านี่ 40 ปลายกว่าต๋นเนาะ กำต๋นเก้านี่ใบ 100 ต๋นสองใบ 50 หมด ก็แซว แซว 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 สุดปิ๊ด ได้ใส่ข้าวสาร ได้ใส่อันอื่นสักอย่าง คนบ้านเปิ้นใส่ เฮาก็ใส่ปัจจัยไป เฮาก็ทำไป สะสมบุญหวยของมันไป เนี่ย เปิ้นว่าแม่ ตักบาตรหยาดน้ำ บุญก้าหาย อธิษฐานไปสุขในเมื่อ ขอบุญกุศลบันดลไปหน้า หื้อเป๋นมรรคาหลอดป๊น ขออานิสงส์เป๋นองค์สมโยน เนี่ย จ้วยเตื่อมส่งส้นสมปาน อันนึ่ง ขอเป๋นแผ่นกระดาน เติดควันอบายนรกฮ้อนไหม้ นึ่งนะ ขอ แป้นกระดานตับปื๊ด อบายตังสี่ด้านแปดหม้อ อันนึ่งขอเป๋นดั่งแสงไม้ส่องนำไปสู่ฟ้า เออ กระแสงนำตางเนี่ยขึ้น ยกขึ้นฟ้าวิมาน อันนึ่งขอเป๋นสะเปาวาดว่า เฮือลำใหญ่ก้าปาไป ลอยข้ามทะเลสีทัน สิงขรภูมิ ไปหาเจ็ดเหลี่ยมเล่มเขาเมรุ เขาพระสุมอายุคันธร เป๋นเฮือใหญ่ก้าปาไป อันนึ่งขอเป๋นหอฟัดใหญ่ ขอติดหอมถมถอมมากหน้า นี่ อันนึ่งขอเป๋นข้าวต้มหนมหวาน อาหารเสื้อผ้า มีจื้อศรัทธาฝากไว้ อันข้าว่าพระตุ๊เจ้าอาจ๋ารย์ เสน่ห์กะหลง ได้ทำบุญฝากไว้เน่อ เห็นแล้ว จื้อศรัทธาฝากไว้ อันนึ่งขอเป๋นเกินก๋ายเบี่ยงจ้าย เป๋นคันไดเงาแก้วเกาะยัน นี่ อันนึ่งขอเป๋นวิมานสวรรค์ ปราสาทเรือนทอง รับรองห้องห่มห้อง อันนึ่งขอเป๋นสัปปะทนจ้อง กังบังแสงทองติด หื้อฮ้อน หื้อเผา หื้อไหม้ หื้อสุขใจ๋สบายอยู่ในห้องแอร์นี่ แล้ว อันนึ่งขอเป๋นน้ำอมฤต ไว้อาบซ่วยล้างมลทิน ตักหนาดน้ำ กับผู้ทรงศีลธรณีดิน ปอจื้อข้า ฝากกุศลเอาไว้ไปหน้ากับศาสนาพระพุทธ เนี่ย ท่านเอาอี่ป้ออี่แม่ บุญใผบุญมัน เจาะใส่หัวใผเจาะใส่หัวมัน คนเฮาทำบุญได้บุญ ได้บุญเนาะ วันน่ะ ยัดงิ้วใส่หมอนก็อุ่นใจ๋ ห้องนอนตักบาตร ลงทุนหวังเอาบุญเต็มกำ อีโด แม่นก่อ อี่ป้ออี่แม่ หื้อสุขใจ๋ ต่อไปยิ่ง หื้อเป๋นข้าวน้ำจตุปัจจัย ก็ของตังหลายเฮาได้ย้อยกอธิษฐานเอา ขอหื้อเป๋นข้าวติ๊บน้ำติ๊บ ผลานะติ๊บ 10 ประก๋าน นี่ ผมได้อู้เรื่องข้าวติ๊บเนี่ยนะ ว่าจะลักษณะคนแก่วันนั้นมันจะจบกำเตี้ยเนาะ จ๋ำอยู่นะ วันนั้นนะ ตะกี้เฮาบ่ได้เข้าเวลาบ่าย 3 เนาะ มาเข้าเวลาบ่าย 4 คนแก่มี 20 ประก๋าน 24 ประก๋าน อาตมาได้เขียนไว้ว่า กี่อันหา นึ่ง แก่ใหม่ว่าไปแล้ว สอง แก่ไว้สังขารว่าไปแล้ว อันตี้สาม แก่ลูกหลานได้ใจ๊ อันนี้ว่าก็ว่าแต่นะ เนาะ บ่ลืมนะนี่ แก่ยังไม่เดือ ถ้าจะตึกเนี่ยนี่เนาะ วันนั้นแก่ไว้สังขารนะเนาะ อันตี้สาม แก่ลูกหลาน วันนี้จะอธิบายนะฮะ คนเฒ่าแก่ ลักษณะคนแก่ 24 ประเภท ประเภทตี้สาม แก่ลูกหลานได้ใจ๊ นี่ว่าไปแล้วเนาะ แก่ผีนายว่าไปแล้ว แก่ไว้สังขารว่าไปแล้ว แก่ลูกหลานได้ใจ๊ว่าไปแล้ว เป๋นตี้ปึ้งพาของลูกหลาน มีความฮู้ ตี้ว่าวันนั้นคนเฒ่าวัดไปวาฟังน้ำฟังธรรม ไปอู้สอนลูกสอนหลาน อันตี้สี่คือ แก่ยังไม่เดือ คือยังไม่หยุดเรื่องราคะ ราคะก็คือความตัณหา บางคนก็มีอี่ป้ออี่แม่นี่นะ อันตี้สี่ จะไปจับใส่ไฟ จับใส่ไฟก็จะไปโข กำน้ำธรรมอี่ป้ออี่แม่ เอามาอธิบาย เอาจากในอัตถในธรรมมา เอามาอธิบาย เป๋นกำเปิ๊กกะเด้อ กำเด้อเนี่ย เพื่อเข้าใจ๋ในหมู่คนเฮาเนี่ย สามลุ่มฟ้านะ ก็ย่ำจะเถิงอรหันต์ เถิงโสดาบัน เถิงอนาคามี เถิงมรรคผลอย่างสักท่านสักเตื้อก็ยังมีกิเลสอยู่ มันก็ย่อมเอามาเพื่อ เอามาเปิ้นฮ้อง เอามา หรือเอามาอู้เพื่อหื้อเตือนสติ หื้อสะดุ้ง สะดุ้งกั๋ว มาเฮาเฒ่าแก่ไปแล้ว อย่างตี้ว่าวันนั้นน่ะ ตี้ว่าคนเฒ่า เต้าหู้เริ่มว่าคนเฒ่าตี้ว่า 60 ปี๋ เขาลักษณะแฮงมันหมดโลก มันจ๋ำได้อยู่ แฮงควายแม่นก่อ แฮงควายมันหมดไปแล้ว ก็เริ่มเฒ่าแล้ว เป๋นต๋า เป๋นยาย เป๋นอุ๊ย เป๋นปู่ เป๋นเมาะ เป๋นหมอ เป๋นป้อใหญ่แม่ใหญ่ เป๋นป้อหลวงแม่หลวง เป๋นป้อโตแม่โต เป๋นป้อขาแม่ขา แต่ละตี้ก็ฮ้องไป ยังไม่เดือคือ อะอย่างใดอี่ป้อ ยังไม่เบื่อไม่หยุดเรื่องราคะ ราคะตัณหา บางคนอี่ป้ออี่แม่ เรื่องแก่คนเฮาเต้าตัณหากลับก็มีเนาะ ออกเอาไร้วันหันก็ คนเฒ่า 70-80 อะ โอ้ย ไปทำอนาจารแก่เด็ก ลูกกาหลานกาเนี่ย ลูก ลูกของตั๋วน่ะ เอาหลานมาฝากไว้ ไปทำอนาจารแก่หลานเหียเนี่ย มันมีแล้วจะเข้าวัดหยัง จะซกเต้ากำขันเนี่ยหยัง ถ้าว่าทำตั๋วอันลึกก็ลึกเลย คนเฮามีตั้งมั่นในหลักธรรมละ บางคนเปิ้นฮู้ โอ้ อันปี้ 50 ป๋ายอยู่ ยังหนุ่มยังน้อยอยู่ โอ้ ผัวต๋ายไปนี่ปี๋สองปี๋หาใหม่ได้ อ๋อ บ่เอาแล้ว อีกหลายบางคนนะ บ่เอาแล้ว ปี้ บ่เอาตุ๊ อย่า อ้อม อ้าว เมียต๋ายไปนี่หลายปี๋ ก็เอ็นดูอันลูกมันในฮ้องแม่ โอ้ แม่มันต๋ายแล้วมันฮ้องว่าใผเป๋นแม่มันทำซ้ำเองนะ เอาอะลุง เอาแล้วเนาะ ฮู้หมดหันหมด อยู่ตวยกั๋น น้ำคาน้ำขิงออก โน่ แม่ก็ฮักกั๋น เมินไปก็ยังว่านะ หัวกั๋น ปึ้งพัว อู้พัว ใส่กั๋นให้เบอร์เบอร์ อันนี้ เด็กก็เจ็บ เด็กผัวก็หัว เมียก็ต๋าปาน นี่ ซอกเถอะ ซอกเถอะ แล้วกดลงงงอย่างลองตางไปซื้ออาหาร ใส่บาตรต๋อนเจ๊ากำลังไปบิณฑบาตอยู่ โอ้ เสีย จะได้วะนี่ ย่าง เอวโกงขนงขนง เพราะยังแลนเผา เอวโกงยังแลนเผา เอวโกงยังงูเผา เออ ป้อน้อยตุ๊นะก่ะ เออ ไก่เฮาน่ะสะดิ้นดีนะ มันใหญ่ โอ้ อ้ามตันระวังได้นะ เออ อ้ามตันระวัง อีหล่อ ถ้าสมมุติตี๋นลัดเข้าขี้ข้างนี่ ต้อมหายไปหาหมอจ้ำตังในมัน อีหล่อ เฒ่านี่นะ ต๋ายวันนั้นอย่าฝังเจ็ดซอง ขี้เหล้าขี้ยานี่ อีหล่อ ซ้ำบ่าผัวนี่ นี่ บ่เอาเลย เปิ้นหลับ หลับแล้ว ฮู้แล้วลูก เอาแล้ว โอ้ กะลูกกั๋นยัง มายังนิดอยู่แล้ว โอ้ เอามาได้ เขาก็บ่จะฮักเฮา บ่จะลูกเขาแต๊ ได้หยัง พอเอาข้าวตึงวันเนาะตุ๊ อย่า นี่ 60 70 แล้วแม่ โอ้ เอาแล้ว เขาว่า เขาว่า กะเขาว่า เขาว่าแล้ว ราคานี่แล้ว ยังไม่เดือ อี่ป้ออี่แม่ คนเฮาเปิ้นน่ะ ไม่ซาง นึ่งแก่นึ่งต๋าแข็ง แม่นก่อ เอานึ่งแก่นึ่งได้แดง เออ มันแข็งนึ่งแก่นึ่งมียาง นี่ ไม่เดือก็เหมือนกั๋น อี่ป้ออี่แม่ เฮาไป หมู่เนี่ย เนี่ย หื้อเกิดความหยุดยั้งแล้ว จะตุ๊ก บางคนตุ๊กยามเฒ่า เฮาไปว่าไก่หยัง อี่ป้ออี่แม่ ถ้าว่าออกวิทยุไป เปิ้นก็จะว่าเนาะ เฮาเปรียบเทียบอย่างดาราตี้ออกข่าวตึงวันเนี่ย อ่ะ ลูกมีตวยกั๋นสี่ห้าคน ลูกก็บ่มีลูกละ ตั๋วบ่เป๋นต๋าละ บ่เป๋นทวดอย่างเงี้ยละ นักร้องดังๆ นั่นนะ เฮาบ่เจื้อเนาะ ตี้เฮาออกข่าวนะ อายุพอ 70 ละ อี่แม่ บอกเฮ้ย นี่ ไปติดแม่ญิงละ ลูกยังเฒ่าว่าลูกมันดีตัดหลาน ดู ลูกตั๋วเลี้ยงมาเหมือนน้อยๆ สี่คนยังว่าบ่ใจ้ความฮักเตื้อ กั๋นนามสกุลเลย เนี่ย นี่นะ อันนี้เอามาเปรียบ อี่ป้ออี่แม่ ใผจะไปว่าอาจ๋ารย์เปิ้นอู้หยาบอู้คาย บ่ใจ้เน่อ อันนี้ข่าว ข่าว เฮาเอามาเปรียบเทียบในกำลังธรรม เนี่ย คือบ่หยุดในเรื่องราคะ คนเฮามันจะอยู่มีความสุขกะ ลูกหลานจะมีสุขเพราะหยัง หันป้อแม่แก่เฒ่าอยู่กับหอกับเฮียน หันเฒ่าหันแก่ ป้อหันแม่หันต๋าหันยาย เออ โอ้ นุ่งผ้าขาวไปวัดวันธรรม เออ ค่ำมาวันนาไหว้พระสวดมนต์สอนหลำ สอนหลานไหว้พระ เอาละหลับ จะหลับนอนไหว้พระเน่อแม่เน่อ ไหว้ตวยต๋าเน่อ ไหว้ตวยต๋า อะระหัง สัมมาสัมพุทโธ ว่าก็ว่า หลานก็ว่าตวย สัมมาสัมพุทโธ ก็ว่าน่ะ หัวกั๋นขี้ก๊อกขี้ก๊อก หลานว่าบ่ถูก ป้ออุ้ยบอกว่า ว่าจะอี้ แม่อุ้ยก็ว่าตวยกั๋น เนี่ย ว่าอย่าง มีความสุข ไอ้ป้อไอ้แม่ ลูกก็มีความสุข เนี่ย เฒ่ามาแล้วบางคน โน่ สีไข่เสียงนั่นนะ บางคนเฒ่ามาแล้ว หวีผม เนี่ย ป้อจายนะ พูดเถิงป้อจาย ใส่เตียวเป๋นกีบอยู่ เหี่ยวขึ้นบ้านหนองบ้าน สูงมา ขับรถเกี่ยงอย่างวัยรุ่นเนี่ย เออ ลำคนหนุ่มป้อหอป้อเฮียนซุมกั๋นไหน เข้าไปตำแท็ก เออ เข้าไปตำแท็ก ใผไปอู้ไปจ๋า เปิ้นอู้เรื่องแม่ญ่าแม่ญิงก็ไปอู้กับเปิ้น เปิ้นอู้เรื่องฮ้างเรื่องสาวไปอู้กับเปิ้น ฮ่าฮ่า ฮ่าฮ่า อย่า ตั๋วก็มีไปตะเมินละ 70 ป๋าย 80 ละ ทำตั๋วเหมือนคนราคะตัณหากลับก่อนนะ แก่ตัณหากลับ หรือว่าแก่ทารก ไอ้เฒ่าทารกเนี่ย กามคุณทำมาให้ เยียะหื้อคนนี่หลงอยู่ในหั้น เยียะหื้อคนหลงอยู่ในหั้น แล้วก็ออก ฉิบหาย เสี้ยงเงินเสี้ยงทองกับมันนัก อาตมาภาพอยู่จุดนี้ อาตมาภาพหันมันนัก เฮาอยู่ในจุดตี้ว่า เป๋นตี้ปรึกษาตัง เปิ้นฮ้องว่าจิตวิญญาณของคน แม่นก่อ บางคนเข้ามาปรึกษา เอาป้อเจ้าอะตุ๊ นี่เรื่องจริง อายุมา 76 แล้วตุ๊เอา เอ้ย เนี่ยจะใด บ้านเฮาเปิ้นฮ้องตุ๊เอา อายุมา 70 ปี โอ้ ไปติดสาว ติดแม่ญิง สาวอะ ตุ๊เอา แม่เฮียน ผัวเปิ้นต๋ายอายุ 57 เนี่ย เงินเดือนคนเฒ่า ลูกเต้าบ่ได้ใจ๊ มาหันดีมาขอกับลูกเขามา ซื้อเหล้าซื้อยา เนี่ยนะ มันคนฮ้าย เอาไปตอมไปสุยไปจุเปิ้น อ๋อ ไปติดเปิ้นอยู่บ้าน ลูกเต้าเข้าบ้าน ก๋ายเป๋นสอบหน้าสอบจังลูก ห้ามก็ว่าลูกบ่ฮัก โอ้โห เนี่ย คนเฮา อย่างเพลงเนี่ยนะ เออ ตี้อย่างของการันตีเอามาเล่นน่ะ สูบ่ฮู้ใจ๋ลูกใจ๋เนี่ย หันก่อ บางคน ตี้ว่าอัน โอ้ อี่แม่วัด เข้าวัดเข้าวา อีกกะแก่ละ เอี่ย กำขันเข้าวัดเข้าวาได้ โอ้ กะกูง่อม กูง่อม กูตึงว่ากูง่อมน่ะกะ โอ้ ลูกคนนึ่งอะ ใค่เอาผัวหื้อแม่ เออ ลูกคนก็ว่าไปดีหยัง หื้อเปิ้นเข้าวัดเข้าวาเต๊อะ เออ หวานกำลอ หวานกำลอ อันนี้หยัง สุมาเต๊อะ เอาเกิบไปตบปากมันกำลอ เอ้ย โอ้โห อีลูกด่าลูกคนตี้ว่า นาเก้าข้อแม่ก็จะหื้อมึงนะบะ อีลูก นาเก้าข้อแม่ก็จะหื้อมึงนะ เอี่ย อันใด อันใดก็จะลูกเหียหมด อันใดก็จะหื้อลูกคนตวยใจ๋เหียหมด เนี่ย พระอาจ๋ารย์ตั๊กปะนี่ นี่รายก๋านธรรมะสัพพะจัดปกติ อ๋อ อันนี้อาจ๋ารย์เสาแก้วก็จะเข้าอยู่กะ นำเบอร์ 1 5 อันใดก็จะหื้อลูกเหียหมด สุดท้ายมา ฉิบหาย สิ่งที่เป็นราคะไม่มี ไม่รู้จักหยุด ไม่รู้ทำให้เกิดความราคะ ในนิทานพระพุทธเจ้ายกเรื่องนึ่งมาสอนพระอานนท์จ้ะ แม่นเลยกะ พระอานนท์จ้ะ ตี้ว่าต๋อน ตี้ว่าอันหลงอยู่ในตี้อยากจะบวช ป้อแม่เกบวชนะ เติมเอาหยังนะ ง่วมๆ เหงาๆ มีแฟนลูก มันจะแต่งงานกั๋นกี่วันนี่นะ ป้อนี่เกไปบวช บวชลำฮู้สึกนะกะ เป๋นเหงา หันไปผ่อ มรณหกหันก่อ นี่ก่อนสวรรค์หันก่อ ค่าแห่งก๋านหลุดป๊น สิ่งนี้เป๋นบ่วงนะ ฮักลูกแม่นปมผูก เพราะคนเฮามีกู่แล้วก็ต้องมีลูก ฮักเมียน้อยแม่นปมผูกแขน ฮักแก้วฮักแหวนแม่นปมผูกขาเนี่ย เอ้า ไปไหนมันได้สามบ่วงสามก้อง วันอยู่หั้นน่ะ มีตางจะรอดป๊น โอ้ เล่าหื้อฟังว่า มีสตรีคน มีแม่ม่ายคนนึ่ง อายุ 70 แม่ม่ายคนนึ่ง อายุ 70 อยู่กับลูก อยู่กับลูก ไป แล้วก็เป๋นคนบอด บ่หัน อย่างต๋าบืดบอดสนิทนะ ต๋าบอดยามเฒ่า นี่ป่อย ต๋าบอดยามเฒ่า ก็เลยว่า โอ้ แม่นี่ก็เป๋นคนดี เออ มีศีลมีธรรม เข้าวัด เอ้า เจื้อกำสอนขนาดนั้น ปฏิบัติขนาดนั้น สุดท้ายมา คนเฮาเนี่ย ราคะไม่มี ไม่รู้จักหยุด เปิ้นว่า พระพุทธองค์ว่า ราคะคนเฮามันมีจักหยุด ว่าคนแก่ตัณหาปิ๊กมาเหมือนเดิมก็มี มันจะได้ กะเนี่ย ถ้าเถิมเจีย ถ้าเถิมเจีย ในก๋านว่าจิตใจ๋ของคนเฮามนุษย์เนี่ย ถ้าว่ากามราคะไม่หมด หรือว่าความใคร่ ความอยากได้ ความอยากมี ความอยากมีคู่ครองอยู่ ไม่จบไม่สิ้น มันว่าเต๊อะ เฮาไปเป้ามันตึงวันเต๊อะ มันอย่างเงี้ย มันถึงจะก๋ายเป๋นคนชั่วทันทีเลย ก็เลยลองใจ๋นี่ ลูกก็เลยว่า ใจ้ หาคนจายมาหื้อ ทั้งๆ ตี้ต๋ามหันนะ ยายเนี่ยอายุ 70 ป๋าย คนใจ๊นี่ ก็เลย ตึงวันอะ อู้ตึงวันเลย ว่า เออ เธอเนี่ย ไปอู้กับแม่ฉันจะอี้ อู้กับยายฉันจะอี้ ยายเนี่ยมางาม ยายเนี่ยมาสวย ยิ่งมีความงามอยู่ในจิตใจ๋ นี่ขนาดนี้ มีอายุขนาดนี้ ต๋อนหนุ่มๆ จะขนาดไหน ถ้าว่าฉันเกิดตัน โอ้ ป้อจายคนเป๋นป้อของลูกเนี่ย ตางจะได้ครอบครองเธอ นี่ต้องได้เธอแน่นอน อี้เรื่อง เฮ้ย จะอั้นตึงวันนะ เออ หมอนั่นก็ไป เอาไปฮับจ้าง ครั้งแรกในเนี่ย เฒ่านี่ คนเฒ่านี่ก็บ่ใค่ตอบ บ่ชอบ บ่สู้ ต่อต้าน ว่าบ่ชอบ กั๋วมันลักเข้าลักของ กั๋วเอาสมบัติเป๋นดีหรือเปล่า หวงสมบัติ หวงทรัพย์สิน ขี้จี้ขี้ถี่ กั๋วปอต๋ายไปปู๊นอะ จะต๋ามกั๋ว ก็ต้องผ่อพิจารณาก่อน พิจารณาก่อน โอ้ ลูกมันก็เลยบอกว่า ทำตี้ฉันบอก ทำต๋ามตี้ฉัน ลูกใป๊นะ บ่ใจ้ลูกแต๊ๆ นะ ลูกแต๊ๆ คือลูกป้อจาย ทำต๋ามตี้บอกก็เลยเข้าไปอู้ โอ้ อันว่านารีนี่เนาะ นารี นารี แม่ญิงเนี่ย อู้เถิงแม่ญิงเนี่ย อย่ามาสวยอยู่ แก่เธอก็ยังดูสวย อู้สันเธอเหียล่ะ คนอายุ 23 อะ 24 อะ ไปอวดอ้างอะ ไปยกย้อนปอกำคนอายุ 70 ป๋ายอะ ว่าเธออย่ามาสวยอยู่ แก่ขนาดนี้เธอยังสวย ดูงามงดงามอยู่ เสียดายว่าถ้าฉันเกิดมารุ่นเดียวกับเธอเนี่ย ฉันจะได้เธอเป๋นคู่ครอง พ่อของลูก สามีเธอนี่บ่ได้เธอเป๋นคู่แน่นอน ต่อต้านนะ ตั้งดังใส่ อย่ามาอู้เลอะเทอะ สกปรกโสโครก ไป ไอ้หนุ่ม ไป โล ต๋ามหัน ขว้างคนนั้นขว้าง ไล่ ตกวันพูกมา ตักน้ำไปหื้อ เอาข้าวไปหื้อ ตักน้ำเอาหื้อ เอาข้าวไปหื้อ คนดีปัดปัวอย่างดี ก็ว่าอย่างเก่าน่ะ ไอ้ป้อแม่ว่า โอ้ ว่าเข้า จากตี้บ่ชอบก๋ายเป๋นเริ่มฮัก หั้น คนเฮาเนี่ย เปลี่ยนจิตใจ๋กั๋นทันทีนะ เปลี่ยนจิตใจ๋ทันทีเลย จากตี้ฮักก๋ายเป๋นความฮัก ฮักเข้า ฮักเข้า เธอฮักจริงหรือไม่เอี้ย เธอจะอยู่กับฉัน ตั๋วยังบ่ฮู้ตั๋ว ตั๋วปอ 70 ป๋ายแล้ว เป๋นแผนของลูก อาจจะว่าความเป๋นราคะของคนเฮามันจะหมด เถิงจะแก่ปานใดก็จ้าง ถ้าคนมาสรรเสริญเยินยอ จะหลงได้ง่าย ก็ว่าจะอั้นติ๊ก ว่าจะอั้น ก็นั่น เอา เธอรักฉันจริงเหรอ แต่งงานจะอยู่กับฉันเหรอ โอ้ เอาเข้า เอาเข้า พอจ้างมาทำงานน่ะ ก็เลยว่า ถ้าเธอรักฉันจริงน่ะ เธอหันก่อ วันพูก ฉันวางแผน เธอฆ่าลูกเธอได้ก่อ ลูกป้อจายเธอ ลูกป้อจายเธอน่ะ มันนอนตะนี้ตึงวัน แล้วฉันก็จะเอาเจื้อกจากตี้ห้อง แล้วก็ระเบียงตี้นั่งกิ๋นข้าวตี้เธอนั่งมาชมแดดชมฝนชมลมตึงวันเนี่ย ฉันจะมัดเอาไปเถิงตี้เตียงลูกเธอ แล้วฉันจะเอามีดไว้หื้อเธอนี่ เธอไปฆ่าเลย ถ้าฆ่าได้เนี่ย ถ้าเธอฆ่าได้เนี่ย แสดงว่าเฮาจะอยู่ด้วยกั๋นนะ ลูกเธอก็จะได้สมบัติชิ้นนี้ ฉันก็จะได้ดูแลเธออย่างเต็มที่ อิโล อิโล ตอนนั้น ย่าเฒ่านี่ก็ดีใจ๋กั๋น ฉันยังสวยใช่ไหม ฉันยังงดงามอยู่ใช่ไหม อิโล ไอ้ต๋าสันงอนๆ งอนๆ น่ะ เขี้ยวบ่มีล่ะ เหงือกแดงอย่างหนูน้อยนี่ ขนออกมาพร้อม วางแผนเลยไปอู้ ลูกนายก็เลยไปอู้ว่า นี่ ท่านชาย พรุ่งนี้เธอลองใจ๋แม่เธอว่า แม่เธอจะทำหรือไม่ ฉันจะเจียกมัดตี้นี่ตี้นี่ เธอบ่ต้องไปนอนนะ ตี้เตียงนี่นะ เธอลองเอาต่อนกล้วย เธอเอาต่อนกล้วยมาวางหลังคาเขาคุ้มเน่อ ฉัน แม่เธอแล้ว ฉันวางตี้หอแม่เธอจะเนี่ย เอาเข้าคนเฒ่านี่ ดาแล้วเหรอ เมื่อคืนนั้นหลับคืนโห กึ๊ด วันพูกกูจะได้ฆ่าลูกกูขว้างละ กูจะได้อยู่กับผัวมีความสุขละ บ้านเฮือนหลังนี้กูก็จะยกหื้อผัวหมด เนี่ย ผัวหนุ่มโลก ผัวหนุ่ม ลูกก็ไปนอนแหมห้อง หรือว่าอาจจะไปนอนแหมเรือนนึ่ง อันนั้นก็มัดเจียกไว้แต๊ ย่าเฒ่าต๋าบอดนี่ก็ โอ้ งมๆ สวมๆ มา กิ๋นข้าวอิ่มหนำสำราญแล้ว คนใจ๊ตี้เปิ้นวางแผนนั่น ก็เลยมาสาบหัว เธอจัดแผนก๋านอย่างตี้พูดแล้วหรือยัง ไอ้จ๊ะกะ อัน พี่เหรอ แต่ก่อนฮ้องมึงมึงกูกู เดี๋ยวก๋ายเป๋นพี่เหรอ 70 ป๋ายมาฮ้องละอ่อน 24 25 ปี๋ พี่ได้จัดแล้วหรือยัง โอ้ ฉันได้ทำไว้แล้ว ฉันผูกเชือกตั้งแต่ประตูนี้ บันไดถึงราวบันได แล้วก็ไปถึงห้องลูกเธอ เออ วามือได้ ประมาณสัก เท่านั้น เอาผมเจียกนี่เป๋นเก๋ณฑ์เต๊อะ มันจะเถิงจุดระหว่างอกของลูกเธอพอดี เพราะมันหลับบ่ฮู้เรื่อง ก็เหมือนกับหมูตี้เขาฆ่าแล้ว รอพวกไส้ออกมาเต้าอั้น อีลูก เนี่ยนะก็คนอย่าเฒ่าตาบอดเนี่ยก็ซอก เนาะ ก้างสั่นงอนๆ งอนๆ ซอกตี้ใจ๋ เท่านั้น เอาแต๊ก่ะ ดู กิ๋นข้าวแล้วปั๊บ ข้าวแลง ลูกเขาหลับแล้วลูก ไปบอกว่าราตรีสวัสดิ์แม่ คืนนี้จะเป๋นโชคดี จะเป๋นคืนราตรีอันสงบเงียบแม่ พรุ่งนี้เฮาค่อยเจอกั๋น อีหล่อ คนเฒ่าน่ะ ใจ๋เฮา มึงอย่าคิดไปเลย เป๋นคนใดกูก็ข้างขวางได้ อีหล่อ เนี่ย เขาครอบงำลูก ราคะ โทสะ โมหะ เขา เฮาเนี่ยก็สาวเจียกไปกำน้อยกำลำนอนละ เออ เต๊กตี๋นไป มันเสียงดัง เข้าไป เข้าไป จุดผมเจียก หื้อคนน่ะวางแผนอู้กับลูก ปอใจ๋ ลูกใป๊เนี่ยเปิ้นวาง ได้ทีละปั๊บ ยกมีดขึ้นมา แตงลงทันทีทันใด สู้ ลงเข้าไป มันจะก๋ายเป๋นคนสักกำ เป๋นตะเปะ ย่าเฒ่านี่ฮู้ปั๊บ อันนี้บ่ใจ้ลูก อันนี้เป๋นตะเปะ เกิดความละอายแก่ใจ๋ เกิดความละอายแก่ใจ๋อย่างหาตี้สุดบ่ได้ ลูกก็เลยถามว่า แม่ แม่ยังทำจะอี้ได้จาใด แม่เลยบอกเหตุผลว่า เนี่ย ก็เพราะว่าไอ้คนเนี่ยมันบอกว่า จะเอาแม่ จะดูแลแม่ แต่ทุกวันนี้ลูกดูแลแม่บ่ดี ทุกอย่างหื้อแม่หมด เค้นหื้อแม่หมด เนี่ยเป๋นลูกน้องของผม เป๋นลูกน้องของผมเอง ตี้ผมวางแผนไว้ เฮาดีใจ๋ เพราะเกยว่าเขา มาสัมพุทธเจ้าเนี่ย พระพุทธเจ้าว่าราคะคนเฮาเนี่ย มีก๋านสิ้นสุด จะแก่ปานใดก็จ้างคน แม้แต่ใก้จะต๋าย มันยังมีอยู่ ราคะจะขึ้นมา ราคะมีหลายอย่างลูก ความใค่ ความต้องก๋าน ความอยากมีชีวิตอยู่ ความอยากแต่งตั๋วสวย ความอยากทำตั๋วหื้อดี อันเนี้ยไฟราคะมันครอบงำ คนเฮาบางคนมันเกินวัยอีกไปไหม เนี่ย งานว่า โอ้ คนเฮานี่เกิดความละอายแก่ลูก เกิดความละอายแก่ลูกตั๋วเก่า ก็เลยขอโต้ษ เนี่ย แล้วก็เลยบอกว่า เนี่ย แม่ควรเข้าวัดเข้าวา ควรฟังน้ำฟังธรรม มันจะมาทำตั๋วเหมือนกับ เปิ้นฮ้องว่าคนเฒ่าตัณหากับ ถ้าแม่ยังบ่ปลงวางในสิ่งเหล่านี้ สิ่งของตังหลายเรียกว่ารา ความโลภ ราคะมันมีหลายอย่างอีก มันบ่ใจ้แค่เรื่องกามนะ มันใจ้เรื่องก๋านนอนตวยกั๋นนะ ราคะมันเกิดขึ้นมาได้หมด ต้องก๋านแต่งตั๋วสวย ต้องก๋านความงาม ต้องก๋านย้อมเฒ่าย้อมแก่ แต่งตั๋วสาววัยรุ่นเนี่ย แล้วร่างก๋ายเฮาบ่พร้อม ควรจะทำต๋ามระเบียบของสังขาร ต๋าม เฮาว่าแต่งต๋ามแรงโน้มถ่วงของโลก ทุกอย่างเต่งตึงมันก็เริ่มยานหมด หยังก็จ้าง ของพ้นแก้ม อย่างแลปูละ หูก็ หนังต๋าต๋อนบนก็ยานมาปก หนังต๋าตุ่ม ยามต๋าใสอย่างรถแล่นเนาะ ต๋ามดกี้มดกี้ สุดท้ายว่ามันก็ย่อมจะไปต๋ามสภาพ มันย่อมมีแรงโน้มถ่วง เนี่ย หื้อตวงเต็ง และตวง และก็ต้องต๋าย มันเป๋นต๋ามสภาพของมัน คนเฮาก็เลยเนี่ย อยู่หลงในโลก หลงลืมต๋าย หลงก๋าย ลืมแก่ เนี่ย ลืมแก่ เปิ้นถึงว่าเนาะ หลงผัว หลงเมีย ลืมป้อ ลืมแม่ หมด คนเฮาอย่าไปหลง หลงกับมันนะ พระพุทธ แม้แต่กำสอน กำสอนก่อนตี้จะเข้าบวชเป๋นผู้ เป๋นพระ เป๋นพระ เป๋นสงฆ์ เป๋นจีก็จ้าง เป๋นองค์สมณะพระสงฆ์ ก่อนเถิงป๋งลอกเกศา คำว่า ผมทั้งหลาย เนี่ย โลมา แล้วขนทั้งหลาย ทันตา อันว่าแข้วทั้งหลาย เนี่ย ทันตาตะ มังสัง หูหนัง เลือดเนื้อหนังเหี่ยวหยังไปต๋ามสภาพก๋ารณ์หมด เขาว่าผมนี่งาม งามหวีหื้อมันติ๊กๆ เอาน้ำมันเข้าจุบ เอาออยล์เข้าใส่ หลงหื้อมันงาม มันจะขาวจะขาวเอาสีเข้าย้อม มันจะขาวเอาสีเข้าย้อม อยากหื้อมันแก่ มันได้ก่อ ไม่ได้ มันไปต๋ามวัฒนธรรมมัน แล้วเฮาล้มสักหัวสัก 3-4 วันหรอ ล้มสักหัวสัก 3-4 วัน เป๋นจะใด เป๋นเหนียว เป๋นหมุก เป๋นมัน เป๋น บ่น่าพิศวาสเสียเลย นี่ บางคนทำงานผมว่านะ ยังปอใจ๋ พอไปของอีสานเนี่ย เปิ้นตัดผมอะ มันรุงรัง บ่มีใผดูแล จะมาจ๋าตั๋วเก่ากั๋นเนี่ย บางคนก็ไปตัด ดัดลอนไปเลย แม้แต่เส้นผมของคนอื่น อยู่ในถ้วยอาหาร หรือติดอยู่ในข้าว ขี้จะ อีกว่านะ บ่ใค่ลืน บ่ใค่กิ๋นละ เหยือกขึ้นคอทันทีทันใดเลย มันก็ย่อมเป๋น มันก็ย่อมเป๋น นี่ เนี่ย หื้อเป๋นไปต๋ามสภาพ นี่ก่อนเด้อ จัดก๋านอยู่ ผมตกไปก็เป๋นสิ่งตี้บ่พิศวาสสวง ต๋า ถ้าเฮาบ่ล้าง น้ำล้างมา ขี้ต๋าอุด ตะ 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 โด อย่าเป๋นคนไขขางเนี่ย ฟ้องต๋าปะแจ๊ะ เติมแยงแหวน แล้วไปอู้กับคนนั้นคนนี้ ธัมมังสังฆัง เป๋นไปต๋าม เนี่ย หื้อ นี่ก่อนเด้อ มันไปต๋ามสภาพ โอ้ หน้าต๋าแจ๊ะมันดี คนเฮาก็เลยก๋ายเป๋นสิ่งตี้บ่าเปิ้นฮ้องว่าน่าพิศวาสเนี่ยสักอย่าง เนี่ย หื้อเป๋นคนตี้ดูค่ะ นี่ ต๋าห้อมล่ามคัด ขี้ต๋าอูดไป หูดัง ตะโทษห้อง ธัมโมสังโฆเนี่ย เริ่มควักขวัญก็เอากำ ไอ้กิ๋นข้าวแลงอย่าไปว่าเด้อ อยู่มาสู่หมอก เสียเวลา 5 โมง กำลังยายพรกิ๋นข้าวอยู่เนอะ ชั่วเหตุกั๋น ห้องหูดังเต้าเหลียบอกตังกั๋นอีบ่อย แต่โคเป๋นโคพอดำพอดำดำ โอ้ชั่ว อันนี้ว่าหื้อป๋งนะ บ่ใจ้ว่าหื้อใค่หัว บ่ใจ้ว่าหื้อขี้เอ๊ะนี่ มันเป๋นนาตี้รังเกียจ ขี้หมกตึงเก่าตึงใหม่ถมกั๋นอยู่หั้นหมด เอ๊ะ แล้ว ห้องขนหูดังยาวเป๋นศอก ย่ำตัดเล็มออกห้อง ไปปี้ไปเวีย มอแต่ หูดัง ขนยาวจัดหลัด มันก็ดูสกปรก หันก่อ ก็อย่าฮ้างไก่อะ หู เพิ่มคัด มีกะขี้หู ธัมโมสังโฆ หูเป๋นตังเป๋นเหนียวอย่างลาบควร ขี้ไคหูโคโลกครับ มันเป๋นอย่างตี้น่าพิศวาสสักอย่าง ถ้าห้อมตัดหื้อมันนี่ แม่น ดังก็เป๋นขอบคนน่ะ หน้าดีขี้จะ นี่เจ้าสงโขก เนี่ย ก็เลยบอกคนเฮาสังขารมีอย่างตี้น่าพิศวาสพ่อง พระพุทธองค์เปิ้นหื้อพิจารณาคนเป๋นสังขารเนี่ย สังขารเนี่ย เป๋นไปต๋ามสภาพ มีอย่างสะอาดสัก แม้แต่สะอาดผมก็สะตึงวัน ตกลงใส่ในอาหาร ผมเฮา เฮายังขี้จะ คนอื่นหันเขาซ้ำขี้จะ ไปร้านอาหารนี่สั่งเปลี่ยนทันทีทันใดอะ เถ้าแก่ เถ้าแก่ ได้แล้ว ได้แล้ว เนาะ เอาก๋วยเตี๋ยวนึ่งชาม เลย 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 จะเอาพิเศษหรือว่าเอาธรรมดา เห็น โอ้ แบบพิเศษ พิเศษ มาเออปุ๊บ ผมไปหมดพวกนั้นพ่นพิเศษแต่ โอ้ กิ๋นไปกิ๋นมา กุนไปกุนมา เถ้าแก่นี่อะไรเนี่ย ผมเนี่ย มันอยู่ในถ้วยก๋วยเตี๋ยวได้ยังไง เถ้าแก่ก็ผมสั้น น้องก็เป๋นผู้ชายผมสั้น นี่มันเป๋นผมผู้หญิงมาจากไหนเหรอ ฮะ ขว้าง ใผกำกล้ากิ๋นอะ เคอะเลยอย่างหั้นน่ะ เออ อังอ้วะ ไม่เอาได้นะ ยา มันเฮาอะ ถ้าเป๋น มันเฮาอะ ไปคอมเมนต์กั๋น เปิ้นเฮาอะไป อันนี้ เปิ้นว่า เปิ้นอะหื้อดาว เนาะ หื้อดาวเนี่ย หื้อก๋านสะอาดกา ก๋านบริก๋านกา เนี่ย ผมเปิ้นฮ้องรีฟอดรีแฟด ยังหัว ยังหัวกำละอ่อนเดียวนี่นะ เขาว่า เออ มันก็เป๋นจาอั้นอีกว่า ร่างก๋ายคนเฮา ร่างก๋ายถ้าเฮาบ่ขัด ขี้ไคถมเก่าถมใหม่ หนังเก่าหนังใหม่เปาะกั๋นฮะ ขัดโหดขว้าง ได้เต้าๆ ล้ำหน้าเขียดเข้าขาบได้อยู่นี่ หน้าหนาวมาข้านอาบน้ำ เป๋นโคเป๋นเกิบหนังควาย เอาแป้งเข้าปุ๊กติ๊กติ๊ก เอาครีมติ๊กหน้า กำเจียนหนังเฮาสักกำ พอกั๋นซะ นี่ ปล่อยแม่ มันเป๋นอย่างตี้บ่ได้สมบูรณ์แบบในร่างก๋ายคนเฮา อย่าหลง อย่าพิศวาส อย่าคิด ทุกอย่างเป๋นสิ่งตี้น่าส่วนสมในร่างก๋ายมนุษย์ พระพุทธองค์ใจ๊หื้อว่า เนี่ย สิ่งเป๋นตี้หล่อจิตหล่อใจ๋ เมื่อพิจารณาสังขาร สังขารคนเฮาเป๋นไปอย่างอั้นอย่างอั้นเนี่ย คนเฮาแก่ไปเป๋นธรรมดา สังขารตังหลายไม่เที่ยง มันมีกระดูก มีหนัง มีเนื้อ มีเอ็น ปอกพันพันห่อนี่อยู่ คนเฮาจะไปแก่ไม่เดือ อ๋อ พวกตี้ว่าแก่ไม่เดือ ยังไม่หยุดเรื่องกามราคะ ก็คือหลงใหลอยู่ในรูปร่างของตั๋ว กึ๊ดว่าตั๋วเก่างาม คนเฮาบ่กั๋นแต่งตั๋วเป๋นคนเฮานี่เปิงอยู่ บางคนเนี่ย แต่ผมย้อมเจ็ดแปดสีอะ คนเฮาอะ ตาปากตาลิบจะเกินงามอะ เมื่อน้อยๆ เป๋นแม่ก๊า นี่ก็เปิงอยู่ เพราะลูกค้ามันก็ 60-70 ก็ใส่ธรรมดาหมอก เปิ้นฮ้องว่า หน้ามันหมอก เออ หน้าแจ้งหน้าใสหน่อย เปิ้นฮ้องมีออร่า ออร่านิด ลางคนเนี่ย โอ้ มันเกินไปเนี่ย ใส่สิ่ง ใส่สิ่งอย่างตี้มันปองงาม เดี๋ยวก่อนเด้อ เดี๋ยวก่อนเด้อ เข้ารายก๋าน เอ๊ะ วันนี้มี เข้ารายก๋านอยู่เน้อ ติดอยู่ ขอความไว้ อันนี้ ขุนลิน สุราบาล ต้องได้หมด ต้องฟังรายก๋านจ้ะ เปิ้นเป๋นเพจใหม่จ้ะ ก็เลยเนี่ย คนเฮาหยุดเฒ่าจะอี้นี่ ลูกหลานกำน้อยตวยว่า เออ พ่อแม่มึงละ 70 80 ตั๋วซิ่งอยู่ ใส่เสื้อสายเดี่ยว สายเดี่ยวมันสายเดี่ยวคนเฒ่าเนาะ คนเฒ่าเนี่ยเสื้ออีหลุดนะ เสื้อเศร้าเนี่ยเปิงกะ ถุงใหม่เขาใส่นะ มันเอาแป้งโมะหน้าอกเนี่ย มนต์หกโลก โมะคอโมะหลังเนี่ย นั่นเปิงกะ ไปใส่ชุดอย่างเราวัยรุ่นน่ะ ชุดสายเดี่ยวเอวลอย เขินขี้ผม คนเฒ่าก็มีนะ สมัยก่อนแม่น รุ่นแม่อุ๊ยเฮายังหันอยู่ ยังวันนี้ใครก็ยังใส่ฮ้อนนี่ สุมาแต่ใส่เสื้อ คนเฒ่าก็ใส่เสื้อจั้นในเหี่ยฝืนอันน่ะ เอาตุ่มนมเนี่ย เอา เหี่ยวอย่างหางเฟิงจาบอ่ะแม่เนี่ย เขาก็ว่าอย่างนั้นนะ เหี่ยวลงตรงตาง อี้ก็เอาหนังบ้อง บ้องคอก็ได้ มันคนเฮามันฮ้อน อันนี้มันอยู่เมืองกะ เฮาว่าไปตี้อื่นตังไก๋น่ะ เฮาก็จะไปอย่างตี้มันเกินน่ะ คล้ายๆ กับโชว์หื้อตั๋วเก่า กูนี่งาม กูนี่เด่น เอาแค่เรียกร้องความ มันใจ๋ไหวละ ตี้คนเฮาเปิ้นออกก๋ายกาตี้เปิ้นทำตั๋ว เปิ้นว่ารักสุขภาพ นั่นก็ว่าไป นั่นน่ะ เปิ้นรักสุขภาพ เปิ้นทำสุขภาพ ทำตั๋วหื้อดี มีความเป๋นตั๋วอย่าง แก่แบบมีคุณภาพ ชราแก่สุขภาพดี เรามาดูคุณยายเต้นดิสโก้ พี่น้อง ไปเต้นแอโรบิกนะจ๊ะ เนี่ย เปิ้นกั๋นเนี่ย ได้แข็งแรง ก็แต่งตั๋วหื้อสมวัย นี่ เฒ่าบางคนไปใส่เกียกส้น เกียกละอ่อนกำเปิง เกียกส้นตึกกำเปิง เนี่ย มันจะอย่าง มันบ่เปิง หยุดในเรื่องพวกนี้ มันก็จะหยุดไปต๋ามสภาพเนาะ อี่ป้ออี่แม่เนาะ นี่คือเอามาอู้มาบรรยายในชั่วโมงนี้ ว่าไปละ แก่ผีในเล่าไปละ แก่ไว้สังขารไปละ แก่ลูกหลานฮักว่า อันตี้สี่ แก่ลูกใจ๊ว่าไปละ อันตี้สี่ แก่ยังไม่เดือ ว่าไป ผ่านไป เป๋นเวลา 1 ชั่วโมงเนาะ นี่มาเดี๋ยวได้เข้าเวลา 1 ชั่วโมง อี่ป้ออี่แม่ได้ฟังมา ตะกี้ยายเก็บยายหยังโทรหากั๋นเนาะ ตะกี้น่ะ เขานี่ชัดเจนละ มีหยัง มาข่าวก็ฝากบุญไว้เนาะ อี่ป้ออี่แม่เนาะ ใก้ปี๋ใหม่ละ ใก้ปี๋ใหม่ปี๋เหมือน ปี๋ใหม่เมียง ลูกเต้าเหล่าหลานมาก็ดี มาก็ดี คนเฮาจะไปใจ๋ดู จะไปน้อยอกน้อยใจ๋ จะไปโกรธงอน น้ำมันมันแปง เขาก็มากุ้มตั๋วเขา มาก็ลำบาก ไปก็ลำบากเนาะ คนเฮา มันปี๋ตี้โควิดอะ ดำหัวไป ป้อมได้มาเนาะ ก็ฝากบนไว้ งานวัดบรรพตสถิตเนาะ อี่ป้อ ตี้ 25 เน่อ ตี้ 25 จะได้ไปรวมกั๋นตังครูบาอาจ๋ารย์เนาะ แล้วก็วันตี้ 13 14 15 เมษานะ ก็เป๋นก๋านทำบุญไผมันต๋ามวัดเนาะ แล้ววันพูกอาตมาภาพก็จะไปงานตี้วัดเสริมงามวัดนาจารา เอฟซี หรือคนเฒ่าคนแก่ตี้ฟังรายก๋าน ใผจะไปฟังสองต๋นเตสน์ยายก็ไปฟังกั๋นเน่อ ฝากนาบุญตวย ร่วมทำบุญกับตังวัดตังวาตวยเน่อ อี่ป้ออี่แม่เน่อ อาตมาภาพได้ฝากไว้เนาะ มันก็ผ่านไปสี่ห้า เปิ้นนึ่งเฮาปะกั๋นนะ อี่ป้ออี่แม่นะ เป๋นเรื่อง เป๋นเรื่องแล้วเหรอ นึ่งเฮาจะเอาหยังมาเล่าก็ฟังกั๋นต่อเน่อ นี่ ได้ว่ามาละ ว่ามาละก็คือชั่วโมงไปละ เฮาจะได้ปะกั๋นแหมเน่อ 3 ทุ่ม 4 ทุ่ม ถ้าใผหลับนี่ก็ไป วันพฤหัสธรรมบรรยายนะ อี่ป้ออี่แม่เน่อ แล้วก็วันศุกร์ธรรมบรรยายบ่าย 3 เถิงบ่าย 4 แล้วก็ 2 ทุ่ม 3 ทุ่มคืนนึ่งก็จะเป๋น หยังก็ได้เนาะ เป๋น ถ้าบทข่าวนี่เฮามาว่ากั๋นแล้ว บทข่าวเฮามาว่ากั๋นวันติ๊ดเนาะ มันก็จะไปกั๋น วันติ๊ดก็จะเป๋นบทข่าว สี่เวลา เฮาปะกั๋นอีก อ้อ ถ้าใผจะโทรเข้ามาก็อนุญาตโทรเข้ามาได้ ถ้าบ่โทรกั๋นแล้วไปก็จะรายก๋าน ก็ฮู้สึกติ๊กๆ นะ โทรเข้ามาลุงแรง ลุงแรง ลุงแรง อันนี้หัวมาวุ่นวะวุ่นวาย อาตมาภาพก็เข้ามาทีละกำอะ เป๋นยกเกิ่งสองยกเกิ่งอะเนี่ย สาธุ เจริญพร ได้นมัสก๋ารเจ้าท่านอาจ๋ารย์ สา สาธุ แม่เน่อ วันนั้นไปซ้อบุญม่วนเก่า ม่วนอยู่ ม่วน มีขันเงินกับพี่ไก่วุฒิมา แม่น่ะ ได้ไปสักครั้ง แม่ติดงานวันนั้นนะ งานตั๋ว แต่บ่ได้ไปอู้ เอ้ย พระอาจ๋ารย์เจ้าคนนั้น อู้น่ะ เอ้ย มันลูกหลานเนาะ เหลนนั้นโยมแม่ก็บวช เอ้ย ใส่บาตรตึงวันนะก้าโยมแม่ วันนี้จะมาใส่บาตรบ้านโยมแม่เขา เปิ้นเปลี่ยนวันเปลี่ยนวัน วันนี้ก็ถวายเพลกับ นั่นน่ะ โยมแม่เขา ถวายเจ้ากับถวายเนี่ย เพล ถวายข้าวต้มเดี๋ยวเจ้า ถวายนี่เป๋นน้ำประเพณี นี่เป๋นน้ำปานะจ้ะ เออ อนุโมทนาเน่อโยมแม่เน่อ วันนี้จะได้ก่อปันเปิ้น ว่าคนใดบวชก็เอาหลาน คนใดมีลูกหลานบวชก็เอาลูกคนอื่น เอาลูกหลานคนอื่นมาอนุโมทนาบุญนั้นได้ เออ ปางเมื่อพระเจ้าสิกีนั่นน่ะ กับหัวออนไลน์เอาเนาะ สาธุ เป๋นหยังแม่เน่อ ฮอดอยู่โยมแม่ก็ยังว่านะ สุขภาพอันดวงต๋าเนาะ มาก็ มันก็เขียง เจ้า สาธุเน่อ ท่านอาจ๋ารย์เจ้า สาธุ สาธุ สาธุเน่อ อี่ป้ออี่แม่เน่อ เปิ้นโทรกั๋นมากั๋นวุ่นวะวุ่นวาย อ่ะ อี่ป้ออี่แม่เน่อ ฮับเหียสายเดียว ป้อ พอดีมีใผมาโทรเข้ามา เปิดอันเข้าใจ๋ เข้าใจ๋ เปิดประตู๋ เดือดเนื้อร้อนใจ๋ แยมหมดเน่อ เปิ้นตั้งกำลัง เปิ้นเป๋นลมเป๋นแล้งจ้ะ แป๊บนึ่ง อี่ป้ออี่แม่เน่อ สาธุ เจริญพร อี่ป้ออี่แม่เน่อ ฮับเหียสาย พอดีมีใผมาโทร เปิดอันเข้าใจ๋ เข้าใจ๋ เปิดประตู๋ เปิ้นเนื้อร้อนใจ๋กั๋นเนี่ย เปิ้นตักมากำลัง เปิ้นลมเป๋นแล้งกั๋นจ้ะ แป๊บนึ่ง อี่ป้ออี่แม่เน่อ สาธุ เจริญพร อ่ะ อี่ป้ออี่แม่เน่อ ฮับเหียสายเดียว ป้อ พอดีมีใผมาโทรมา เปิดอันเข้าใจ๋ เข้าใจ๋ เปิดประตู๋ เปิ้นเดือดเนื้อร้อนใจ๋กั๋นเนี่ย แยมหมดเน่อ มากำลัง เปิ้นเป๋นลมเป๋นแล้งกั๋นจ้ะ แป๊บนึ่ง อี่ป้ออี่แม่เน่อ สาธุ เจริญพร อ่ะ อี่ป้ออี่แม่เน่อ ฮับเหียสายเดียว ป้อ พอดีมีใผมาโทรมา เปิดอันเข้าใจ๋ เข้าใจ๋ เปิดประตู๋ เดือดเนื้อร้อนใจ๋กั๋นเนี่ย แยมหมดเน่อ เปิ้นตักมากำลังแล้งกั๋นจ้ะ แป๊บนึ่ง อี่ป้ออี่แม่เน่อ สาธุ เจริญพร อ่ะ อี่ป้ออี่แม่เน่อ ฮับเหียสายเดียว ป้อ พอดีมีใผมาโทรเข้ามา เปิดอันเข้าใจ๋ เข้าใจ๋ เปิดประตู๋ เปิ้นเดือดเนื้อร้อนใจ๋กั๋นเนี่ย เน่อ เปิ้นตักมากำลัง เปิ้นเป๋นลมเป๋นแล้งกั๋นจ้ะ แป๊บ แม่เน่อ สาธุ เจริญพร อี่ป้ออี่แม่เน่อ ฮับเหียสาย พอดีมีใผมาโทรเข้ามา เปิดอันเข้าใจ๋ เข้าใจ๋ เปิดประตู๋ เดือดเนื้อร้อนใจ๋กั๋นเนี่ย แยมหัวเน่าไปต๋ามหลังเปิ้นเป๋นลมเป๋นแล้งกั๋นจ้ะ แป๊บนึ่งแม่เน่อ สาธุเจริญ อ่ะ อี่แม่เน่อ ฮับเหียสายเดียว บ่ได้มีใผมาโทรเข้ามา เปิดอั้นขะใจ๋ ขะใจ๋ เปิดประตู๋ เปิ้นเดือดเนื้อร้อนใจ๋กั๋นเนี่ย แยมเปิ้นตักมา กำลังเปิ้นเป๋นแล้งกั๋นจ้ะ แป๊บนึ่งบ่แม่ สาธุ เจริญพร